ফজরর নমাজর বাদে, মগরিবর নমাজর বাদে যদি দোয়া করো, اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك, আল্লায় তুমারে ধনী বানাইয়া দিবা রে ভাই। সারা দিন কিলা যাইতো? দোয়া আছে না? اللهم اجعل أول النهار صلاحا وأوسطه فلاحا وآخره نجاحا. الحمد لله الذي أقالنا يومنا هذا ولم يهلكنا بذنوبنا. অতা দোয়া অকল, তা পড়লে সারাদিন যাইবো বালা। আবার মগরিবর বাদে পড়িবায়, সারা রাইত যাইবো বালা। তো হকল ব্যবস্থা আছে, করজ মুক্ত অওয়ারও ব্যবস্থা আছে, ধনী অওয়ারও ব্যবস্থা আছে, রিজেক কুশাদা অইতো তার ব্যবস্থা আছে না নাই ইসলামো? প্রত্যেক ফরজ নমাজর বাদে আয়াতুল কুরসি যদি তিলাওয়াত করি, দেখবা আপনার 100টা হাজত আল্লায় পুরা করবা। এর মধ্যে বড় হাজত, ই ব্যক্তি জন্নতো যাওয়ার লাগি আর কুন্তা বাকি নাই, খালি মরতো আর জন্নতো যাইতো। সুবহানাল্লাহ। ও ভাই, কিতা চাও রে? ও আমল খান করতাম পারতাম না? আমল করো, আমল করো। এর বাদে কইলাম, যখন আয়াতুল কুরসি পড়ি লইছি, এর বাদে أعوذ بالله السميع العليم من الشيطان الرجيم কবার? তিনবার। ইতা হিকো, পাও না মেজাবরে দিকাও, মেজাব অখান কিলা, ওটা তার শরম নি? এর বাদে هو الله الذي, ও দিও আয়াতে সুন্দর করি পড়িতাম, 70,000 ফিরিস্তায় মাগফিরাতর দোয়া করবা। এইভাবে আপনার মগরিবর নামাজ পড়িয়াও যদি পড়ইন, 70,000, তে তো সারাদিন ফিরিস্তা অকলর দোয়াত রই গেল। সুবহানাল্লাহ। বাইচ্চাইন্তরে কোরআনওয়ালা বানাই, আইজ যে সময় আপনে মরবা, বাইচ্চায় যে সময় কোরআনে করিম সূরা ইয়াসিন শরীফ পড়িবো রে ভাই, কবরর কান্দাত গিয়া, এই কবরস্থানর মধ্যে যত মুর্দেগান অকল আছইন, 40 দিনর জন্য আল্লায় কবরর আযাবরে মাফ করিয়া দিলেন। সুবহানাল্লাহ। আর কুনু ট্যাবলেট আছে? আর কুনু পাঠ আছে? ওটা পাঠ পড়লে কাম অইবো? কুনটায় কাম অইতো না। হক কোরআন। তিনবার যদি কুলহু আল্লাহ শরীফ যদি পড়ইন যদি, তাহলে এক খতম করে দেখইন নিবা একই সঙ্গে এক খতম কোরআনর সওয়াব পাওয়া যায়। সুবহানাল্লাহ। তাহলে ইতা জিনিস অকল, ইতা পাইতে গেলে তো শুদ্ধ করি পড়া লাগবো। আর শুদ্ধ করি পড়ার জাগা অইলো মাদ্রাসা, পড়ার জাগা অইলো গি মাদ্রাসা। এর লাগি মাদ্রাসা ইখান আমরার গলার তাবিজ, মাদ্রাসা ছাড়া দিন থাকে না। দিন রাখতে গেলে যতটা মাদ্রাসা আছে, যত ঘন ঘন মাদ্রাসা অত বালা, অত ছাত্র বেশ অইবো, যত মসজিদ বেশ অত বালা, কেনে নমাজি বেশ অইবো। বুলে, অত ঘন ঘন মানষে চালাইতো কে, তুমারে চালায় কে, আন্দাজি মাতস, তোরে চালায় কে। হুকুমে আল্লায় চালায়, তা অখান আল্লায় চালাইবো। হ্যাঁ, আমার কাম কুনখান, অখানর প্রতি সুনজর রাখতাম, পারি যদি দিতাম, সাহায্য সহযোগিতা করতাম, না পারলে তুমারে জুরে কেউ কুন্তা কর না, বরং তুমার সুনজর থাকতো, চালাইবা আল্লায়। কিলান দিবা, দিতায় নায়, পেটো বিষে ধরাইবা। ধরবো আইয়া পেটো বিষে আক্কা ধরবো, বলে, "খাবো ভাই, আয়, জলদি আয়। আজকের জমিন আসাদুল উলুম দিলে, আইছে আজকে আর।" আল্লায় কিলা। যত মানষে বড় বড় অঙ্ক দেয়, ইতা কিন্তু সারায় আপনার কি খাইয়া, ধাক্কা খাইয়া দেয়, এমনে দেয়।